నమస్కారం చేసుకోండి. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆన శృణ్వన్నోతిభిः సేదసాదనం. శ్రీమహాగణాధిపతయే నమః. ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజనీవతి ధీనామవిత్రియవతో శ్రీమహాసరస్వత్యై నమః. ఆనో దివో బృహదः పర్వతాదా సరస్వతీ యజతాగంతో యజ్ఞం హవం దేవీ జుజుషాణా ఘృతాచీ షట్పాన్ వాచముషతి శృణోతు. శ్రీమహాసరస్వత్యై నమః. గురుబ్రహ్మ గురుర్విష్ణుర్గురుర్దేవో మహేశ్వరः గురుः సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. గురవే సర్వలోకానాం భిషజే భవరోగిణాం నిధయే సర్వవిద్యానాం దక్షిణామూర్తయే నమః. సదాశివసమారంభాం వ్యాసశంకరమధ్యమాం అస్మదాచార్యపర్యంతాం వందే గురుపరంపరాం. శ్రీగురుభ్యో నమః. హరి ఓం. ఆగమార్థం తు దేవానాం ఏ భూతావిఘ్నకర్తారస్తేన శివాగ్రజా. దీపానుదిశ నమస్కారం చేసుకోండి. దీపస్వజాతవేదో అఘ్ననిరతిర్మమ అశోకుష్టమహ్యమావహ జీవనం చ దిశో దిశ. దీపదేవతాభ్యో నమః. ప్రార్థనపూర్వక నమస్కారాన్ని సమర్పయామి. శిరస్సును నీళ్లు చల్లుకోండి. అపవిత్ర పవిత్రో వా సర్వావస్థాంగతో వా. అది కాదండి, అది అది కలశానికి మీరు చల్లుకొని పాలకు ఇచ్చేసాను. అపవిత్ర పవిత్రో వా సర్వావస్థాంగతో వా యస్మరేత్ పుండరీకాక్ష సభాఖ్యాభ్యంతరశుచిః పుండరీకాక్ష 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 నమః. హస్తం ప్రక్షాళ్య చేయి కడుక్కుని ఆచమనం చేయండి. ఆచమ్యా కేశవాయ నమః. కేశవాయ నమః. ఓం నారాయణాయ నమః. మాధవాయ నమః. హస్తం ప్రక్షాళ్య ఆచమ్య కేశవాయ నమః. నారాయణాయ నమః. మాధవాయ నమః. హస్తం ప్రక్షాళ్య ఆచమ్య కేశవాయ నమః. కేశవాయ నమః. నారాయణాయ నమః. మాధవాయ నమః. హస్తం ప్రక్షాళ్య గోవిందాయ నమః. విష్ణవే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. వామనాయ నమః. శ్రీధరాయ నమః. ఋషికేశాయ నమః. పద్మనాభాయ నమః. దామోదరాయ నమః. సంకర్షణాయ నమః. వాసుదేవాయ నమః. ప్రద్యుమ్నాయ నమః. అనిరుద్ధాయ నమః. పురుషోత్తమాయ నమః. ధోక్షజాయ నమః. నారసింహాయ నమః. అచ్యుతాయ నమః. జనార్దనాయ నమః. ఉపేంద్రాయ నమః. హరయ నమః. శ్రీకృష్ణాయ నమః. శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. उत्तिष्ठन्तो भूतपिशाचाः एते భూమిభారకాः ये తేషామ విరోధేన బ్రహ్మకర్మ సమారభే. ఎడమ చేతి వైపు వేసేసాను. తర్వాత ప్రాణాయామం చేయండి. ఓం భూః ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సవరం తీసేసి మమ అనుకోండి. యజమానస్యోపాత సమస్త దుర్దక్షే ద్వారా శ్రీ పరమేశ్వర మదిశ్యా శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్యాద్య బ్రహ్మణः ద్వితీయవరార్ధే శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భారతవర్షే భరతఖండే మేరోः దక్షిణదిగ్భాగే శ్రీశైలस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे अर्कपुरी महापुण्यक्षेत्रे श्री अनसूया समेत नागेश्वर स्वामी देवता सन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमारिणा प्रभवादि षष्ठि संवत्सराणां मध्ये स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे द्वितीयायां वासरः वासरस्थौ भानुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मङ्गलविशेषविशिष्टायां शुभातिथौ श्री परमेश्वरपदिश्य श्री परमेश्वर प्रीत्यर्थम् अर्कपुरी पुण्यक्षेत्रे विराजमानायाः जगज्जनन्याः प्रेमामृतवर्षिण्याः ब्रह्माण्डवंशभावन्याः श्रीनागेश्वर अर्धाङ्गिलक्ष्म्याः श्री अनसूया महादेव्याः दिव्यानुग्रहसिद्ध्यर्थौ अर्कपुरी विराजमानायाः दयामूर्त्याः श्री हैमवती महादेव्याः दिव्यानुग्रहसिद्ध्यर्थौ नागेश्वरस्वामिदेवतामुद्दिश्य नागेश्वरस्वामिदेवता प्रीत्यर्थं परसिद्धिविनायकस्वामिदेवतामुद्दिश्य वरसिद्धिविनायक स्वामिदेवता प्रीत्यर्थं श्री विश्वजननी परिषत् शाश्वत सर्वतो मुखाभिवृद्ध्यर्थं समस्त सौभाग्य सिद्ध्यर्थं विश्वशान्ति संवर्त्यर्थं सकल कल्याण प्राप्त्यर्थं सर्वारिष्ट सर्वोपद्र निवारणार्थं मातृभोजकानां मातृसेवकानां मातृदिव्यनाम तत्पराणां सर्वेषाणां सह कुटुम्बानां सकल शुभ फलावाप्यर्थं अखंड आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं सकल सत्फलावाप्यर्थं लोककल्याणार्थं भक्तिज्ञानवैराग्य सिद्ध्यर्थं सनातन धर्म परिरक्षणार्थं सनातन धर्म विश्वव्याप्त्यर्थं। श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं श्री अनसूया समेत नागेश्वर स्वामी देवता दिव्य कल्याण महोत्सवं गतेन तृतीय दिवसे प्रातःकाल యథాశక్తి శ్రీ సూక్త విధానేన ధ్యాన ఆవాహనాది షోడశోపచార పూజాంచ కరిష్యే. అక్షతలు నీళ్ళు వదిలిపెట్టండి. కరిష్యే. మొత్తం వదిలేసాడు. కరిష్యే. తదంగ కలశారాధనం కరిష్యే. కలశే గంధపుష్పాక్షతేరభ్యర్చ. పెట్టాను, అన్ని సిద్ధం చేశాను. కలశస్య ముఖే విష్ణు కంఠే రుద్ర సమాశ్రితः మూలే తత్ర స్థితో బ్రహ్మ मध्ये మాతృగుణా స్మృతాः కుక్షौ తు సాగరా సర్వే సప్తద్వీపా వసుంధర ఋగ్వేదోథ యజుర్వేద సామవేదోऽఖ్యథర్వణः అంగైష్ట సర్వే కలశామ సమాశ్రితాः ఆకలశే ఏషు ధావతి పవిత్రే పరిశిచ్యతే ముక్తేర్యజ్ఞేష వర్ధతే. ఆపో వా ఇదకం సర్వం చేపెట్టండి. ఆపో వా ఇదకం సర్వం విశ్వాభూతాన్యాపః ప్రాణా వా ఆపః పశవ ఆపో నమాపో మృతమాప సమ్రాడాపో విరాడాప స్మరణాప జ్యోతికుశ్యాపో యజోకుశ్యాప సత్యమాప సర్వా దేవత ఆపో భూర్భువస్సువరాపో. పుష్పంతో శ్రీ అని రాయండి. గంగే జయమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధు కావేరి జలేస్మిన్ సన్నిధిం కురు. ఆయాంతో శ్రీ అనసూయా సమేత నాగేశ్వర స్వామి దేవతా పూజార్థం మమ దురదక్షయకారకాः కలశోదకేన పూజా ద్రవ్యాన్ని సంప్రోక్ష్య. ఆ పుష్పంతో పూజా ద్రవ్యాల మీద నీళ్లు చల్లండి. పూజా ద్రవ్యాన్ని సంప్రోక్ష్య. పూజా ద్రవ్యాన్ని సంప్రోక్ష్య దేవం ఆత్మానం చ సంప్రోక్ష్య తతః ధ్యానం. నమస్కారం చేసుకోండి. తతః ధ్యానం. మాతామానవరూపిణి సకలాధిశక్తి ప్రభావాహిని శ్రీనాగేశ్వరగేహిని శుభకరి వాత్సల్య గంగాధరి బ్రహ్మాండోజ్వర దివ్యశక్తిరణ సూయాఖ్య సముల్లాసిని అర్కగ్రామ నివాసిని విజయతే విశ్వాపరి పావని శ్రీ అనసూయా సమేత నాగేశ్వర స్వామినే నమః. ఇది ధ్యాయామి. ఓం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ. అనసూయా సమేత నాగేశ్వర స్వామినే నమో నమః. ఇత్యావాహయామి. తామ ఆవహ జాతవేదో లక్ష్మీమనపగామినీం యస్యాం హిరణ్యం విందేయంగామశ్వం పురుషానహం. అనసూయా సమేత నాగేశ్వర స్వామినే నమః. ఇత్యాసనం సమర్పయామి. అశ్వపూర్వామృతమధ్యమహస్తనాథ ప్రబోధిని శ్రియం దేవీమపక్వయే శ్రీర్వా దేవీ చ సదాం. పుష్పంతో నీళ్లు చూపించి వదిలిపెట్టేసాడు. పాదయోః పాద్యం సమర్పయామి. తాం సోస్మితాం హిరణ్య ప్రాకారామార్ద్రాంజ్వలంతీం ధృతాం పద్మే స్థితాం పద్మవర్ణాంతామిహోపక్వయే శ్రియం ఇత్యస్తయోః అర్ఘ్యం సమర్పయామి. ఓం చంద్రా ప్రభాసా యశసాజ్వలంతీం శ్రియం లోకే దేవదుష్టాముదారాం తాం పద్మినీం శరణమహం ప్రపద్యే లక్ష్మీరమే నశ్యతాం తాం వృణే ఇది ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. ఉపచారిక స్నానం. పుష్పంతో చిన్నగా ప్రోక్షణ చేయండి. ఉపచారిక స్నానం. ఆపోహిష్ఠామయో భవస్థాన ఊర్జే దధాతన మహేరణా చక్షసే యోగశమతమోరసస్తస్య భాజయతే హనః ఉషతిరివ మాతరः తస్మా అరంగమాపవో యస్య క్షయా జితన్పథ ఆపో జనయథా జనः ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతిస్తవ వృక్షోధ బిల్వः తస్య ఫలాని తపసానుదంతమాయాంతరాయాశ్చ బాహ్యా లక్ష్మీः ఇది శుద్ధోదక స్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. పుష్పంతో నీళ్లు చూపించి వదిలిపెట్టేయండి. పుష్పంతో నీళ్ళు. ఆచమనీయం సమర్పయామి. వస్త్రం ఓం ఉపయుతు మాం దేవ సఖ కీర్తిశ్చ మరిణా సహ ప్రాదుర్భూతోస్మి రాష్ట్రేస్మిన్. దూరంగా కనిపించాలి. ఉపయుతు మాం దేవ సఖ కీర్తిశ్చ మరిణా సహ ప్రాదుర్భూతోస్మి రాష్ట్రేస్మిన్ కీర్తిమూర్ధం దదాతు మే సుమంగళీర్యం వధూరిమాగం సమేత పశ్యత సౌభాగ్యమస్యే దత్తాయాథాస్తం విపరేతన శ్రీ అనసూయా సమేత నాగేశ్వర స్వామినే నమః. ఇది కంచుక సహిత వస్త్రయుగ్మం సమర్పయామి. కూర్చోండి. ఓం క్షత్పిపాసామలాంజేష్టామలక్ష్మీర్నాశయామ్యహం అభోజమసమృద్ధిం చ సర్వాన్యన్నద మే గృహాద్. అనసూయా నాగేశ్వరాభ్యా నమః. వేదార్థే అక్షదాన సమర్పయామి. గంధం గంధద్వారాంధ్వరాధరిశాంత్యపుష్టాంగరీషిణీ ఈశ్వరేకం సర్వభూతానాం తామిహోపక్వయే శ్రియం. అనసూయా నాగేశ్వరాభ్యా నమః. ఇది పరిమళ శ్రీగంధాన్ ధారయామి. మనసః కామమాగోదిం వాచ సత్యమశీమహి అశోణాగుం రూపమన్నస్య మయి శ్రీశ్రయదాయశః. అనసూయా నాగేశ్వరాభ్యా నమః. పట్టుకుని అందరూ చూపించండి. ఇత్యాభరణం సమర్పయామి. ఆభరణం సమర్పయామి. కర్దమేన ప్రజాభూతామయ సంభవ కర్దమ శ్రియం వా సయమే కులే మాతరం పద్మమారిణీం. అథ పుష్పైః పూజయామి. అక్షతైః పూజయామి. కుంకుమైః పూజయామి. అలా ఇచ్చేసాడు. శ్రీమాత్రే నమః. పుష్పార్చన చేస్తాను. ఓం ఐం క్లీం హ్రీం శ్రీం మమథాంగ పూజాంత కరిష్యే. ఓం సుకుమార పావన పాదాబ్జాయ నమః. పాద పూజయామి. గొడగుల్భాయ నమః. గుల్భ పూజయామి. सुरचरजानद्वयाय नमः जाननी पूजयामि सुजघनाय नमः जघरं पूजन्धेन्द्रमध्यमाय नमः अग्निं पूजयामि गम्भीरनाभाय नमः नाभिं पूजयामि ब्रह्माण्डोदराय नमः उदरं पूजयामि विशालहृदयाय नमः हृदये पूजयामि सर्वदेव सञ्जीवनक्षीरदाय नमः स्तनौ पूजयामि वरदाभयहस्ताय नमः हस्तौ पूजयामि कमरीय भुजान्विताय नमः भुजौ पूजयामि कम्बकण्ठे नमः कण्ठं पूजयामि प्रसन्नवदनाय नमः मुखं पूजयामि नासाभरणाभरणनासिकाय नमः नासिकां पूजयामि करुणाकटाक्षवीक्षणाय नमः नेत्रे पूजयामि कुङ्कुमोज्ज्वलललाटाय नमः ललाटं पूजयामि श्रीमात्रे नमः शिरः पूजयामि श्री अनसूया महादेवी नमो नमः सर्वाण्यङ्गानि पूजयामि। ओम ऐं क्लीं ह्रीं श्रीं ओं श्री अनसूया महादेव्यै नमो नमः। ओम ऐं क्लीं ह्रीं श्रीं ओं। ओम अनसूयायै नमः। ओम जगन्मात्रे नमः। ओम केवलायै नमः। ओम सकलावन्यै नमः। ओम नव्यायै नमः। ओम नागेशपत्न्यै नमः। ओम साध्यै नमः। ओम मृत्यै नमः। ओम वत्सलायै नमः। ओम मन्नवान्वजायै नमः। ओम मायायै नमः। ओम महितायै नमः। ओम ललिताकृतये नमः। ओम ब्रह्माण्डभावन्यै नमः। ओम ब्राह्म्ये नमः। ओम ब्रह्मण्यायै नमः। ओम ब्रह्मरूपिण्यै नमः। ओम रङ्गाम्बिकासुतायै नमः। ओम रम्यायै नमः। ओम राजराजेश्वर्यै नमः। ओम क्षमायै नमः। ओम चिदानन्दायै नमः। ओम चिदाकारायै नमः। ओम चिद्वेद्यायै नमः। ओम अर्कपरीस्थितायै नमः। ओम पाटलाङ्ग्यै नमः। ओम वामघ्न्यै नमः। ओम पुराण्यै नमः। ओम पुण्यदर्शनायै नमः। ओम अग्निगर्भायै नमः। ओम आर्तिभारघ्न्यै नमः। ओम गम्यायै नमः। ओम अगम्यायै नमः। ओम श्रुतिस्तुतायै नमः। ओम सरस्वत्यै नमः। ओम जगद्धात्रे नमः। ओम भर्त्रे नमः। ओम हन्त्रे नमः। ओम शिवेक्षणायै नमः। ओम हृद्यायै नमः। ओम उदारहृदयायै नमः। ओम सदयायै नमः। ओम जगदीश्वर्यै नमः। ओम लक्ष्मी नमः। ओम लालनालोलायै नमः। ओम बालायै नमः। ओम श्रीराजै नमः। ओम निष्ठलायै नमः। ओम महोदर्यै नमः। ओम महाशुद्ध्यै नमः। ओम माधव्यै नमः। ओम महोदयायै नमः। ओम दुर्गायै नमः। ओम दुर्गमदारिद्रायै नमः। ओम दुःखघ्ने नमः। ओम दौत्यवारिण्यै नमः। ओम धीरायै नमः। ओम गभीरायै नमः। ओम गम्भीरवचनायै नमः। ओम अपारशक्तिदायै नमः। ओम गुणातीतायै नमः। ओम गुणाधारायै नमः। ओम कान्तिदायै नमः। ओम ध्वान्तरूपिण्यै नमः। ओम सर्वस्थितायै नमः। ओम सर्वदृश्यायै नमः। ओम सकलायै नमः। ओम सर्वभावितायै नमः। ओम प्रेमार्द्रायै नमः। ओम प्रेमरूपायै नमः। ओम प्रियाम्बायै नमः। ओम प्रियभद्रकायै नमः। ओम प्रेमरसितरन्यै नमः। ओम प्रेष्ठायै नमः। ओम प्रेमदायै नमः। ओम प्रियपुत्रकायै नमः। ओम अन्नपूर्णायै नमः। ओम जगत्पूर्णायै नमः। ओम पूर्णचन्द्राननायै नमः। ओम शिवायै नमः। ओम सदापूर्णायै नमः। ओम सुवर्णाभायै नमः। ओम वसिन्यै नमः। ओम यशस्विन्यै नमः। ओम अभिषेकप्रियायै नमः। ओम आद्यायै नमः। ओम प्रसन्नायै नमः। ओम भर्तृसेविन्यै नमः। ओम प्रशान्तायै नमः। ओम परमरशैत्यायै नमः। ओम परमायै नमः। ओम परात्परायै नमः। ओम श्रुतिसीमन्तकलितायै नमः। ओम शुद्धायै नमः। ओम बुद्धायै नमः। ओम सुभाषिन्यै नमः। ओम विश्वसम्मोहिन्यै नमः। ओम विद्यायै नमः। ओम विशिष्टायै नमः। ओम विश्वरूपिण्यै नमः। ओम बाधाप्रियायै नमः। ओम अनलाश्रेष्ठायै नमः। ओम गदाभीष्टायै नमः। ओम अहिचुम्बितायै नमः। ओम अपूर्वतायै नमः। ओम अग्नयायै नमः। ओम विचित्रायै नमः। ओम विश्ववन्दितायै नमः। ओम श्री अनसूया महादेव्यै नमो नमः। ओम ऐं क्लीं ह्रीं श्रीं ओं श्री अनसूया महादेव्यै नमो नमः। ओम ऐं क्लीं ह्रीं श्रीं ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमः। अनसूया समेत नागेश्वर स्वामिने नमः। ఇది నానావిధ పరిమళపత్ర పుష్పాక్షదాన్ సమర్పయామి. ధూపం చూపించండి. ఓం వనస్పత్యుర్భవేర్దివ్యర్నానాగంధే ససంయుతః ఆఘ్రేయः సర్వదేవానాం ధూపోऽयं प्रतिగృह्यताम्. धूरसुधूर्वधूर्वन्तं धूर्वतयोऽस्मान् धूर्वतु तन्धूर्वयं वयं धूर्वामस्मन् देवानामसि. अनसूया समेत नागेश्वर स्वामिने नमः इति धूपमाघ्रापयामि. ओम आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह. దీపాన్ని చూసి అద్దండి అమ్మవారికి సాక్షాత్ స్థాపిత ప్రత్యక్ష దీపం దర్శయామి. ధూపదీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. పుష్పంతో నీళ్లు చూపించి వదిలిపెట్టు. ధూపదీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. నైవేద్యం ఒక్క నిమిషం, అది సర్దిన తర్వాత. రెడీగా ఉంది. కూడా రండి. నుంచోండి అమ్మా. కూడా సిద్ధం చేశాను. ఇదా? సరే. ఇది పెట్టమంటారా? తాంబూలంలో పెట్టమంటారా? సరే. గిన్నె గిన్నె ఇమ్మంటారట, గిన్నె గిన్నె ఇమ్మంటున్నారు. సరే సరే. ప్రోక్ష్య పుష్పంతో నీళ్లు చల్లండి. ఆర్ద్రాయ కరణీం ఇష్టం మిగలాం పద్మమారణీం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహావం భూర్భువస్సవః. సత్యపండి. సత్యం వర్తేన పరిశించామి. తిప్పండి. సత్యం వర్తేన పరిశించామి. అమృతమస్తు. అమృతోపస్తన్వసే శ్రీ అనసూయా సమేత నాగేశ్వర స్వామినే నమః. యథా భాగే కాశ్మీర ఫలసహిత నారికేల శకల సహిత ఉదర పదార్థం నివేదయామి. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం జ్ఞానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ. మధ్యే మధ్యే అమృతపానీయం సమర్పయామి. అమృతాభిధానమసి ఉత్తరాపోషణం సమర్పయామి. హస్తౌ ప్రక్షాళయామి, పాదౌ ప్రక్షాళయామి. శుద్ధ ఆచమనీయం సమర్పయామి. మనోన్మనాయ నమః. ఇదిగోండి, అందరూ పట్టుకొని చూపించాడు అమ్మవారికి. ఓం తాం ఆవహ జాతవేదో లక్ష్మీమనపగామినీ యస్యాం హిరణ్యం ప్రభూతం గావో దాస్యోశ్వాన విందేయం పురుషాణహం. అక్కడ పెట్టేసేయండి. అనసూయా సమేత నాగేశ్వర స్వామినే నమః. ఇది తాంబూలం సమర్పయామి. తాంబూల చర్వణానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. అథ నీరాజనం. అరే ఫ్యాన్ కట్టారా? నీరాజనం. ఓం నర్య ప్రజాం మే దూరం నర్య ప్రజాం మే గోవాచ అమృతత్వాయ దేవతే యాదాంగ సర్వవిధం మే గోవాచ సమన్నంధాయ అతధాయో దేవతన అతికన్న సుపూర్ణ భగవన్ మే గోవాచ అష్టాశభాషయ ఇహాగ్నే అనసూయా సమేత నాగేశ్వర స్వామినే నమః. ఇత్యానంద దివ్యమంగళ నీరాజనం సందర్శయామి. పుష్పంతో నీళ్లు చూపించి వదిలిపెట్టే. నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. నమస్కరోమి దివ్యరక్షాంధారయామి. హర నమః పార్వతీపతయే హర హర మహాదేవ హర. మాతృశ్రీ అనసూయా మహాదేవికి జై. జగద్పిత నాన్నగారికి జై. సోమరాతి యతో నదహాతి వేదః సనః పరుషతత్ దుర్గాన విశ్వానావేవ సంధంధరదాత్యగ్నిః తామగ్నివర్ణాన్ తపసా జ్వలంతీం వైరోచనీం కర్మఫలేషు జుష్టాం దుర్గాం దేవీగోం శరణమహం ప్రపద్యే సుతరసతరసే నమః. అగ్నే త్వం వారయానవ్యో అస్మాన్ స్వస్తిభిరత దుర్గాన విశ్వా పూష్టపృథ్వీ బహుళాన ఉర్వే భవాతోకాజతనయాజశంయోః విశ్వానినో దుర్గः జాతవేదస్సంధన్ననావాదురుదాతు పరుషి అగ్నే అత్రివన్మనసా గృణానోऽస్మాకం బోధ్యపితా తరుణాం ప్రతనాజతకో సహమానముగ్రమగ్నిగోః వేమ పరమాత్ సధస్థాతు సనః పరుషతత దుర్గాని విశ్వాక్షామద్దేవ అతు దురితాత్యగ్నిః ప్రత్నోషకమీడ్యో అధ్వరేషు సనాచ్చ హోతానవ్యశతథి స్వాంచాగ్నే తరవం విప్రయస్వాస్మభ్యం చ సౌభగమాజస్వ గోభిర్జుష్టమయుజో నిషిక్తంతవేంద్ర విష్ణోరణ సంచరేమ నాకస్య పృష్ఠమభిः సంవసానో వైష్ణవీం లోక ఇహమాదయంతాం లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్తదేవ వనితాం లోకైకదీపాంగురాం శ్రీమన్మందకటాక్షలబ్ధ విభవ బ్రహ్మేంద్ర గంగాధరాం. त्वां त्रैलोक्यकुटुम्बिनीं सरसजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। नागेश्वराय विद्महे अनसूयेश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात्। जगदम्बायै च विद्महे नागेशपत्न्यै च धीमहि तन्नो अनसूया प्रचोदयात्। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। श्री अनसूया समेत नागेश्वर स्वामिने नमः। तव दिव्यचरणारविन्दयोः वेदोक्तदिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवि शरणागतवत्सले। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो महेश्वरी। श्री अनसूया समेत नागेश्वर स्वामिने नमः। मनसा ఆత్మ ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి। ప్రార్థన పూర్వక నమస్కారాన్ని సమర్పయామి। అక్షతలు వేస్తుండండి। పునః పూజాంచ కరిష్యే। పునః పూజాంచ కరిష్యే। చిత్రమాఛాదయామి చామరాభ్యాం బీజయామి నృత్యం దర్శయామి గీతం శ్రావయామి స్వానారోహయామి సమస్తరాజోపచార భక్త్యోపచార శక్త్యోపచార శాస్త్రోపచార వేదోపచార సమస్త సర్వోపచార పూజాన్ని సమర్పయామి। అక్షతలు నీళ్లు విడిచిపెట్టండి। నీళ్ళేమో హరివేణులు అక్షతలు అమ్మవారి మీద వేసేయండి। యస్య స్మృత్యా జనామోక్త తవ పూజా క్రియా దిశో లోనం సంపూర్ణతాయాత్ సద్యో వందే తమచ్యుతం మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తతస్తదే। అనేన శ్రీ అనసూయా మహాదేవ్యాः అనసూయా సమేత నాగేశ్వర స్వామి దేవత దివ్య కళ్యాణ మహోత్సవాంగత్వేన తృతీయ దివసే ప్రాతకాల యథాశక్తి శ్రీ సూక్త విధానేన ధ్యాన ఆవాహనాది షోడశోపచార పూజేన భగవాన్ భగవతి సర్వాత్మిక ఏతత్ఫలం శ్రీ అనసూయా సమేత నాగేశ్వర స్వామి దేవత దివ్య చరణారవిందార్పణమస్తు। అనసూయా సమేత నాగేశ్వర స్వామి దేవత సుప్రీత సుప్రసన్న వరదా భవంతు। అనసూయా సమేత నాగేశ్వర స్వామి దేవత ప్రసాదం శిరసా గృహ్ణామి। సహస్ర పరమాదేవి శతమూల శతాంకుర సర్వగో హరతు మే పాపం దూర్వాత స్వప్ననాశని। అనసూయా సమేత నాగేశ్వర స్వామి దేవత ప్రసాద ఫల సిద్ధిరస్తు। లోకా సమస్తా సుఖినో భవంతు। అయిపోయింది. అండి అక్కడ మంత్రపుష్పానికి అక్కర్లేదండి. ఇదిగోండి. చిన్నవి చెప్పి అడుగున్నారు.